บัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความสุขทางใจ จงได้บังเกิดมีกับพ่อแม่พี่น้อง ท่านศรัทธาสาธุชน พุทธบริษัท ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน วันนี้ตุ๊ลุงได้มาปะมาพบกับพ่อแม่พี่น้อง ท่านสาธุชนพุทธบริษัททั้งหลาย เช่นเคย เหมือนกับวันก่อนๆ มาพร้อมใจ๋กั๋น ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัม Dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้เอาพระธรรมกำสอนในทางพระพุทธศาสนา มาเสนอหื้อปี้น้องวงศาคณาญาติ ลูกเต้าหลานเหลน ได้ฟัง เปื้อนำไปประพฤติปฏิบัติ คนเฮานี้ ทุกวันทุกวันนี้ ยังบ่หมดกิเลสเตื้อ บ่หมดตัณหา บ่หมดราคะเตื้อ แต่บุคคลใดผู้ปฏิบัติธรรม จะได้เบาบางลงไป เพราะฉะนั้น ธรรมะนี้เป๋นเรื่องทางจิตทางใจ๋ ตุ๊ลุงจะได้นำมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลายได้ฟัง เปื้อนำไปเป๋นเครื่องประพฤติปฏิบัติทางใจ๋ เพราะว่าคนตี้ยังมีกิเลสอยู่ ต้องก๋านของดีตังนั้น ใค่ได้ลูกเป๋นคนดีว่านอนสอนง่าย ใค่ได้ผัวตี้ดีเอื้ออารีโอบอ้อม ใค่ได้เมียตี้ดีประพฤติปฏิบัติ บ่นอกฮีตนอกฮอย บ่เอาใจ๋ไปลวนเลตางอื่น ใค่ได้ตุ๊เจ้าดี ใค่ได้ศรัทธาดี อะหยังใค่ได้ดีตังนั้น แต่แล้วความดีนี่มันเกิดจากตี้ไหน บ่ใจ้ว่าคนดีนี่เกิดจากความร่ำรวยอย่างเดียว คนดีนี่เกิดจากมียศถาบรรดาศักดิ์ เป๋นนายนั้นนายนี้อย่างเดียว คน คนตี้ต้องก๋านของดีๆ นั้น คือคนตี้ยังมีกิเลสอยู่ เยียะจาใดหื้อได้ของดี มีอย่างเดียวเต้าอั้น คือมีศีลมีธรรมกรรมฐาน บ่ว่าใผสักคน มีกิริยามารยาทเรียบร้อย มีความงามก็เรียบร้อย ต้องก๋านตังนั้น แต่แล้วเฮาทุกคนบ่ได้แสวงหาความดี และความดีจะย่อมจะบ่เกิดขึ้นกับตั๋วเอง อะหยังทำหื้อเป๋นคนดี ในหลักพุทธศาสนาของเฮาก็คือธรรมน้ำธรรมกำสอน บ่ว่าจะเป๋นศาสนาใด ถ้าปฏิบัติอยู่ต๋ามหลักของน้ำธรรมกำสอนแล้ว ผู้นั้นย่อมจะเป๋นคนดี เพราะฉะนั้น เจ๊ามา 6 โมงเถิง 7 โมง ตุ๊ลุงจวนต้านผู้ฟังตังหลาย ฟังธรรม นำมาปฏิบัติ เมื่อตั๋วเฮาดีแล้ว คนอื่นบ่ต้องพูดเถิงเตื้อ เมื่อตั๋วเฮาดีแล้ว คนอื่นก็ดีไปหมด เมื่อตั๋วเฮายังบ่ดีเตื้อ คนอื่นก็พลอยเดือดร้อนไปหมด เพราะฉะนั้นตุ๊ลุงหันว่า เมื่อเฮาต้องก๋านกู้อย่างเป๋นของดีหมด เฮาก็ต้องฟังธรรม ปฏิบัติธรรม หื้อได้ฮู้แจ้งหันจริงแล้ว เมื่อปฏิบัติธรรมถูกต้องแล้ว ความเดือดร้อนก็บ่เกิดขึ้นกับใผ ตี้มันเดือดร้อนก็เพราะว่าคนบ่ปฏิบัติธรรมนั่นเอง บ่เอาธรรมะมาใส่จิตใส่ใจ๋นั่นเอง เนี่ย ตุ๊ลุงจึงเสนอกู้เจ๊ากู้เจ๊า หื้อปี้น้องตังหลายได้ฟัง เพื่อนำไปประพฤติปฏิบัติ ต้องก๋านคนตี้มีบุญ ต้องก๋านคนตี้มีศีลมีธรรม ได้นำเสนอเมื่อตะวานี้ว่า อปัณณกปฏิปทา คือก๋านปฏิบัติบ่ผิด มีอยู่สามอย่าง เปิ้นถ้ามีเวลาตุ๊ลุงจะถาม ก๋านปฏิบัติตี้บ่หื้อถูกต๋ามทำนองของธรรม เรียกว่า ปฏิบัติบ่ผิดมีสามอย่าง คืออะหยังพ่อง นึ่ง อินทรีย์สังวร อินทรีย์สังวร ส่วนแปลว่าสำรวมอินทรีย์ มีหกอย่าง คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันนี้ว่าอินทรีย์หก สำรวม ก๋านสำรวมนี่คือก๋านบ่ไปตวยใจ๋มัน ต๋าหันฮูป บ่ไปตวยใจ๋มันว่าใค่ได้ ถ้าเฮาไปตวยใจ๋มัน มันเดือดร้อน หันสะปะสะปื้น แม่ญิงหันป้อจาย ป้อจายหันแม่ญิง หรือว่าป้อจายแม่ญิงไปหันของเปิ้น ใค่ได้มาเป๋นของตั๋ว ไปซื้อก็บ่มีสตางค์ ก็หาวิธีลักยกของเปิ้น หาวิธีก๊าของเถื่อน เพื่อจะได้ของตี้เฮาต้องก๋านนั้นมาเป๋นของเฮา ใค่แอ่วใค่แหวงเมื่อค่ำเมื่อคืน กิ๋นๆ แอ่วๆ บ่ได้เยียะก๋านหยัง หมู่เนี้ยคือต๋าไปหันใส่ของตี้เฮาต้องก๋าน เลยไปลักไปจกเปิ้นมา บางทีก็บุบเปิ้น ตี๋เปิ้น อันเนี้ย ไปตางตี้ผิดตังนั้น คนตี้ดีนี่เมื่อไปหันแล้วจะสำรวมเอา คือ เมื่อเฮาบ่มีก็บ่เป๋นหยัง มันบ่ใจ้ต๋ายลอ ต้องสำรวม สำรวมนี่ก็คือพยายามบ่หื้อใค่ได้ ไปผ่ออันอื่น กึ๊ดเถิงอันอื่น อันนี้เรียกว่าอินทรีย์ ต๋านี่เป๋นอินทรีย์ มีความเป๋นใหญ่ในก๋านผ่อ ก๋านหัน สำรวมมันไว้อะ บ่หื้อใค่ได้อะ เปิ้นอะ สอง หูได้ฟัง หื้อฟังจ๋นบ่เดิ็กบ่ดื่น บ่ว่าเมื่อใดฟังเสียงเพลง ค่ำมาก็ไป ค่ำมาก็ไป ไปติดเพลง บ่สำรวมไว้ หูดังดมกลิ่น น้ำหอมขวดเต้าใดก็ซื้อมาตาตั๋วเก่า เพราะหูดังไปประสบกลิ่น บ่สำรวม บางทีป้อแม่เป๋น เอาไปโฮงยาเสี้ยง 30 บาทก็เดือด แล้วเอาไปซื้อของมันนั้นแปงแสนแปงก็บ่เดือด อันนี้ตี้ทำมันทำบ่ถูกต้อง ถ้าทำถูกต้องก็สำรวม ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ หมู่นี้สำรวมมันไว้ บ่ถ้าไปต๋ามใจ๋มัน อันนี้เรียกว่า อินทรีย์สังวร สังวรสำรวมอินทรีย์หก จังเปิ้นก็จังนะ จ๋นเข้าต๊องเข้าไส้ หันตี้ไหนก็จะบุบจะฆ่าเปิ้น อันนี้ก็บ่สำรวม เพราะฉะนั้น คนใดสำรวมได้ คนนั้นเนี่ยปฏิบัติถูกต้องละ คนใดบ่สำรวมนี่ก็คือปฏิบัติบ่ถูกต้อง อปัณณกปฏิปทา คือก๋านปฏิบัติไม่ผิดสามอย่าง นึ่ง อินทรีย์สังวร สอง โภชเนมัตตัญญุตา โภชเนมัตตัญญุตา รู้จักประมาณในก๋านกิ๋นอาหาร บ่นักบ่น้อย งอกว่าหื้อพอดีนี่ ซื้อของมาใจ๊ก็บ่ต้องซื้อของถูกล้ำไป ใจ๊ได้บ่เหมือน ไปซื้อของแปงล้ำไป กำเดียวไปเอาหั้นเอานี่ บังคับตั๋วเก่า จ๋นปอไปลักไปจกของเปิ้น เอามากิ๋นมาใจ๊ ไปกู้ไปยืมของเปิ้น ดอกต่อดอก ดอกต่อดอก มาตุ๊กใจ๋ตั๋วเก่า เพราะฉะนั้นจะต้องสำรวมไว้ จะไปกิ๋นนัก จะไปใจ๊นัก ตี้บ่กิ๋นก็อาจตี้มันบ่จ๋ำเป๋นก็บ่ต้องกิ๋นต้องใจ๊ ฮู้จักประมาณตั๋วเก่า คืนล่องคืนล่อง เซาะกู้เซาะยืมอย่างเปิ้น เพราะบ่ฮู้จักประมาณ เปิ้นจึงว่าโภชเนมัตตัญญุตา ฮู้จักประมาณในก๋านกิ๋นอาหาร บ่นักบ่น้อยเต้าใด ฮู้จักประมาณ เฮาตุ๊กข์ก็กิ๋นของถูกๆ ใจ๊ของถูกๆ บ่ถูกล้ำไป บ่แปงล้ำไป เมื่อบ่ฮู้จักประมาณแล้วก็เดือดร้อน ถ้าเดือดร้อนตั๋วเองยังบ่ปอ ไปเดือดร้อนคนอื่นแถม แต่งหน้าน้อยต๋าน้อย ไปกู้ไปยืมอย่างหมู่นี้เป๋นต้น ภายหลังมาเปิ้นทักเปิ้นท้วงก็เดือดร้อนหื้อเปิ้นว่าหื้อเปิ้นแถม เพราะเฮาบ่ฮู้จักประมาณในก๋านกิ๋นก๋านใจ๊ อันตี้สามเรียกว่า ชาคริยานุโยค ชาคริยานุโยค หื้อประกอบความเพียรเพื่อชำระใจ๋หื้อหมดจด ไม่เห็นแก่ก๋านแอ่วก๋านนอนมากนัก ชาคริยานุโยค ประกอบความเพียรเพื่อจะชำระจิตใจให้หมดจดผ่องใส ไม่เห็นแก่นอนมากนัก คือพยายามทำความเพียร บางคนนี่บ่ได้ฟังใผสอน เอาใจ๋ตั๋วเองว่า หนักก็บ่เอา เบาก็บ่สู้ อันนี้คือล่มจม ตุ๊ลุงนำเสนอหื้อปี้น้องตังหลายปากั๋นปฏิบัติธรรม ฟังและปฏิบัติธรรม เพราะถ้าใจ๋บ่สู้แล้วก็ก๋ายก็บ่สู้ละ หมู่นี้เป๋นต้น ได้นำมาเสนอหื้อปี้น้องตังหลายพิจารณา นึ่ง อินทรีย์สังวร สอง โภชเนมัตตัญญุตา สาม ชาคริยานุโยค ไว้เต้าอี้ก่อน สำหรับเมื่อเจ๊าวันนี้ แล้วจะได้นำเอากำบ่าเก่า เป๋นปริศนาธรรม มาเล่าหื้อปี้น้องผู้ฟังตังหลายได้ฟังแถม เมื่อตะวานี้ได้นำเอากำว่า อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน คือมีความหมายดังตี้อธิบายเมื่อตะวาละ ของอันใดตี้มันเป๋นพิษเป๋นภัย จะไปจิไปจี้มัน จะไปล่อมัน อย่างฮางต่อกับฮางแตน ได้อธิบายหื้อฟังเมื่อตะวาแล้ว แถมกำนึ่งว่า จะไปจิฮางต่อ จะไปล่อฮางแตน แถมกำว่าจะไปแหงนผ่อตะวันเมื่อยามเตี้ยง เพราะตะวันเมื่อยามเตี้ยงนี้มันฮ้อน มันแก่ มันกล้า ถ้าเอาไปแหงนผ่อมัน มันจะปวดต๋าเฮา ทำหื้อต๋าแดง จะไปแหงนผ่อปวดลำคอตวย อันนี้เป๋นข้ออุปมา อย่าไปตุจุ จะไปจิฮางต่อ จะไปล่อฮางแตน อย่าไปแหงนผ่อตะวันเมื่อยามเตี้ยง แล้วก็แถมกำเนี่ย จะไปเงี่ยงหูฟังกำเล่า เปิ้นเล่าขวัญกั๋น เปิ้นเล่าเปิ้นลือกั๋น จะไปเงี่ยงหูฟังมัน จะไปเอาใจ๋ใส่ อันนี้เป๋นมารยาทของคนไทย ตะวันเมื่อกลางวันนี่มันฮ้อน มันแก่กล้า อันใดตี้มันไร้สาระ ไร้ประโยชน์ มันเป๋นอันตรายแก่เฮา อย่าไปแหงนผ่อตะวันเมื่อยามเตี้ยง จะไปเงี่ยงหูฟังเปิ้นเล่ากั๋น มันเป๋นเรื่องของเปิ้น บ่ใจ้เรื่องของเฮา อันนี้ถ้าเฮาปฏิบัติได้ก็จื้อว่าปฏิบัติตี้ถูกต้อง บ่ผิด อันใดตี้มันล้ำความสามารถของเฮา มันล้ำกำกึ๊ดของเฮา เฮามีเงินทุนน้อย แล้วไปก๊าของตี้มีราคาแปง บางทีมันสูญไปเสียเนี่ย มันจะเสียอกเสียใจ๋ ตั๋วบ่มีความฮู้นัก ล่นใค่ไปเป๋นหัวหน้าคน อันเนี้ยแหงนผ่อตะวันเมื่อยามเตี้ยง เงี่ยงหูฟังกำเปิ้นเล่าขวัญกั๋น หื้อฮู้ตั๋วเก่า คนถ้าบ่ฮู้ตั๋วเก่าแล้วก็จ้วยหยังบ่ได้ละ เฮามีฐานะเต้าใด มีความฮู้เต้าใด มีความสามารถเต้าใด ต้องพิจารณาตั๋วเก่า หื้อทำมอกมีบ่ามีแฮง จะไปเกินมันไปเกินเจ้าหมู่ เจ้าหมู่เปิ้นมีของใจ๊ มีรถใจ๊หลายคัน เฮาก็ใค่เป๋นอย่างเปิ้น เอาเข้าเข้า ล้มละลายหมด ต๋าเป๋นซิ่วเป๋นสอง แหงนผ่อตะวันเมื่อยามเตี้ยง เอาหูไปเงี่ยงฟังเปิ้นเล่ากั๋น มันเป๋นของตี้ไร้สาระ ใจ๋คนนี้บ่ใจ้ใจ๋บ่ฟัก ได้ยินแล้ว หันแล้ว มันบ่ม่วนใจ๋ แล้วก็เครียด โกรธ สารพัดอย่าง มีในใจ๋หั้นปะตกปะเตี้ยง ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายฟัง ประวัติของพระเจ้าพระสาวกของพระพุทธเจ้ามาเล่าหื้อฟัง เอาอัญญาโกณฑัญญะก่อน เพราะว่าโกณฑัญญะนี้เป๋นพระสาวกองค์แรกในพุทธศาสนา ถ้าใผถามว่าสาวกองค์แรกในพระพุทธศาสนานี้คือใคร หื้อตอบว่าอัญญาโกณฑัญญะ โกณฑัญญะ โกณฑัญญะนี้เป๋นลูกของพราหมณ์มหาศาล ลูกของพราหมณ์มหาศาล ในบ้านพราหมณ์จื้อว่าโทณวัตถุนะ เป๋นลูกของพราหมณ์มหาศาล มีบ้านจื้อว่าบ้านโทณวัตถุนะ ซึ่งบ่ห่างจากเมืองกบิลพัสดุ์ เมืองตี้พระพุทธเจ้าเกิดเต้าใด เดิมเรียกว่าโกณฑัญญะ สระโอ กอ นอ เณร โกณฑัญญะ ทัณฑ์ตั๋วนี้ก็ ทอ มณโฑ มหังกาศ ยอผู้หญิง แล้วก็ยอยักษ์ สระอะ โกณฑัญญะ เมื่อใหญ่มาแล้วเข้าศึกษาวิชาไตรเพท และรู้ลักษณะมนต์ คือตำรายทายทัก ใหญ่มาแล้วไปเฮียนวิชาตังโหราศาสตร์ อี้บ่เต๊อะ อู้กั๋นง่ายๆ จบไตรเพทนะ เก่ง บ่ใจ้คนธรรมดา ถ้าเป๋นบ่าเดี่ยวนี้ก็ปริญญาเอกปู้นละ ด็อกเตอร์ปู้นละ มีความชำนาญในก๋านทำนายทายทัก จะตากรรมก๋านหยัง อนาคตปัจจุบันนี้เก่ง ในคราวเมื่อพระพุทธเจ้าของเฮาประสูติได้ 5 วัน พระเจ้าสุทโธทนะ พระราชบิดาได้เจิญพราหมณ์ 108 มาเลี้ยงอาหาร อย่างกับเฮานิมนต์ตุ๊เจ้าไปเจริญพุทธมนต์อย่างหมู่เนี้ย มาเลี้ยงอาหารในบ้าน ทำพิธีทำนายทายทักลักษณะต๋ามราชประเพณี ในระยะนั้นได้เจิญพราหมณ์แปดคน ในจ๋ำนวนพราหมณ์แปดคนทั้งหมดนั้น หื้อเป๋นคนทำนายพระลักษณะของมหาบุรุษ คือพระพุทธเจ้าของเฮานั้น ขณะนั้นโกณฑัญญะพราหมณ์ยังหนุ่มอยู่ ได้รับเชิญมาในงาน ต้านคนนึ่งตี้ได้รับเลือกเป๋นพราหมณ์ในจ๋ำนวนแปดคน ต้านเป๋นคนตี้แปด เพราะยังหนุ่มยังน้อยอยู่ ปากั๋นทำนายลักษณะของพระเจ้าชายสิทธัตถะหรือพระพุทธเจ้าของเฮาว่า พราหมณ์ 107 คนนั้นทำนายว่า ถ้ากุมารคนนี้ครองฆราวาสจะได้เป๋นจักรพรรดิเอกในโลก ถ้าออกบวชก็จะได้เป๋นพระสัมมาสัมพุทธเจ้าในอนาคต ส่วนโกณฑัญญะนั้นมีความแน่ใจ๋ว่าจะต้องออกบวชอย่างแน่นอน จี๊ว่าออกบวชแน่นอน เพราะหันลักษณะของมหาบุรุษหรือพระพุทธเจ้านั้น จะต้องออกบวช อย่างใดก็ต้องออกบวชแน่นอน จะต้องเป๋นพระพุทธเจ้าอย่างแน่นอน ตั้งแต่นั้นเป๋นต้นมาโกณฑัญญะพราหมณ์นี้มีความตั้งใจ๋ว่า ถ้าพระพุทธเจ้าเสด็จออกบวชเมื่อใดก็จะบวชโตยเมื่ออั้น จะอุปัฏฐากฮักษาพระเจ้าชายองค์นี้ เมื่อพระพุทธเจ้าของเฮานี้ออกบวชแต๊ ต๋อนตี้เป๋นเจ้าชายสิทธัตถะ โกณฑัญญะนี่ก็ได้ปาเปื้อนแถมสี่คน คือวัปปะ ภัททิยะ มหานามะ อัสสชิ เป๋นห้าคน เรียกว่าปัญจวัคคีย์ตังห้า ได้โตยพระพุทธเจ้าไปปรนนิบัติพระพุทธเจ้าตุ๊กเจ๊าตุ๊กค่ำ หวังว่าถ้าพุทธเจ้าได้ดวงต๋าหันธรรมเมื่อใดก็จะได้หันธรรมโตยเปิ้นเมื่ออั้น เมื่อพระองค์ทรงบำเพ็ญประมาณได้ 6 ปี๋อย่างใดก็บ่ได้สำเร็จ พระองค์สันนิษฐานว่าในทางแห่งตรัสรู้นี่ทรงตั้งพระทัยไว้ว่าจะทำความเพียรทางใจ๋ เพราะว่าทางก๋ายนี้ทรมานสังขารร่างก๋ายจะใดมันก็ตึงบ่สำเร็จ ก็เลยมาทำทางใจ๋ ใจ๋นี่สำคัญกว่าทางก๋ายทางอย่างอื่น ก็ละจากก๋านบำเพ็ญทุกรกิริยา บำเพ็ญทางก๋าย มาเป๋นบำเพ็ญทางใจ๋ ปัญจวัคคีย์ตังห้ากึ๊ดว่าพระองค์นั้นคลายจากความเพียรเหียแล้ว บ่บำเพ็ญเพียรทางก๋ายแล้ว กลับมาเสวยพระกยาหาร ดังตี้เกยเล่าหื้อฟังว่า อดบ่กิ๋นข้าว บ่เสวยข้าวเถิง 49 วัน มันเป๋นก๋านบำเพ็ญเพียรตี้ผิด บ่ถูกต้อง กลับมาเสวยพระกระยาหารแถม พอพระพุทธเจ้ากลับมาปฏิบัติตางจิตตางใจ๋ ในตี้สุดก็ตรัสฮู้พระอนุตตรสัมมาสัมโพธิญาณ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ หันพระพุทธเจ้าบ่บำเพ็ญเพียรตางก๋าย กลับมาเสวยพระกระยาหาร ก็ปากั๋นหนีไปสู่ป่าอิสิปตนมฤคทายวัน ละหื้อพระพุทธเจ้าอยู่ต๋นเดียว พอพระองค์ตรัสฮู้แล้ว มากึ๊ดเถิงว่าธรรมตี้ตรัสฮู้นั้น มันยากตี้จะเตสน์หื้อคนตังหลายฟัง ท้าวสหัมบดีพรหมอาราธนาพุทธเจ้าขอหื้อเตสน์ พระองค์พิจารณาว่าใผพ่องตี้จะควรเตสน์หื้อฟัง มานึกเถิงครูบาอาจ๋ารย์ มีอาฬารดาบส กาลามโคตร อุทกดาบส รามบุตร ซึ่งพระพุทธเจ้านี่เกยได้ไปศึกษาเล่าเรียน เพราะว่าต้านหมู่นี้เนี่ยมีสติปัญญาแก่กล้าแล้ว แต่ว่าฮับข้อมูลในตางตี้บ่ถูก ก็เลยสอนลูกศิษย์ลูกหาตี้บ่ถูก ก็จะไปโผดปรากฏว่าฤๅษีสองต๋นนี้ต๋ายไปเหียแล้ว ก็มานึกเถิงปัญจวัคคีย์ตังห้า อยู่ป่าอิสิปตนมฤคทายวัน ขณะเดียวกั๋นนั้น พวกปัญจวัคคีย์ตังห้า หันพระพุทธเจ้าเข้ามาแต่ไก๋ กึ๊ดว่าจะมาอ้อนหา กึ๊ดว่าเสด็จมาเปื้อจะมามีคนอุปัฏฐากแล้ว จึงได้ตกลงกั๋นว่า พระสมณโคดมนี้คลายจากความเพียรเวียนมาเป๋นคนมากๆ เสด็จมาตี้นี่ พวกเฮาบ่ต้องไหว้ บ่ต้องบ่ลุกขึ้น และบ่อู้อะหยัง บ่ฮับบาตร บ่ฮับจีวร เพราะว่าเปิ้นจะมาง้อหมู่เฮา บ่ปูอาสนะ บ่ปูตี้นั่งตี้นอนหยังหื้อสักอย่าง เมื่อพระพุทธเจ้าเสด็จมาเถิงแล้ว ก็อาศัยความเคารพตี้เกยมีมาต่อพระองค์แต่ก่อน ได้บันดาลหื้อลืมกติกาหมู่นั้นไปหมด ปากั๋น เอา ยังมีความเกรงกั๋วต่อพระพุทธเจ้าอยู่ ปากั๋นลุกขึ้นยืนเต้าอั้น แต่บ่มีก๋านคารวะกระด้างกระเดื่อง บ่สนทนากับพระพุทธเจ้า บ่เคารพ บ่ปูด บ่อู้เถิงอาวุโส บ่หยังสักอย่าง แสดงความกระด้างกระเดื่อง พระพุทธเจ้าได้หันอาก๋านกิริยาดังอั้น ก็ห้ามเสียบอกว่า ท่านปัญจวัคคีย์ตังห้า เฮาได้ตรัสฮู้แล้วเน่อ เมื่อวันวิสาขบูชา เฮาได้อมฤตธรรมด้วยตั๋วของเราเอง ขอให้ท่านทั้งหลายจงตั้งใจฟังเราเถอะ เราจะแสดงให้ฟัง เมื่อท่านทั้งหลายตั้งใจประพฤติปฏิบัติหลักธรรมตี้เราสั่งสอนแล้ว อีกบ่จ๊าก็จักได้บรรลุธรรมนั้น ท่านทั้งหลายเหล่านั้นกล่าวคัดค้านพระพุทธเจ้าสองครั้งสามครั้งว่าบ่เจื้อ พระองค์คลายจากความเพียรแล้วจึงได้บรรลุธรรมนั้น พระสงฆ์จึงตรัสเตือนหื้อระลึกเถิงความหลังว่า ก่อนนั้นเธอทั้งหลายเคยได้ยินเราพูดโกหกท่านหรือไม่ ปัญจวัคคีย์ตังห้ากึ๊ดว่าพระพุทธเจ้าบ่เกยโกหกกำเตื้อ จึงปากั๋นตั้งใจ๋ฟังธรรมกำสอนของพระสัมมาสัมพุทธเจ้า แล้วพระพุทธเจ้าก็ทรงแสดงธรรมหื้อฟัง ว่าสิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งทั้งหมดนั้นก็ต้องดับไปเป๋นธรรมดา ธรรมจักขุหมายเถิงโสดาปัตติมรรค เรียกท่านได้ตรัสฮู้โสดาปัตติมรรค นี้ว่าพระโสดาบัน เมื่อพระองค์ทรงทราบว่าโกณฑัญญะได้ดวงต๋าหันธรรมแล้ว ทรงอุทานว่า อัญญาสิ วะปะเต โกณฑัญโญ อัญญาสิ วะปะเต วะตะโพ โกณฑัญโญ แปลว่า โกณฑัญญะพอได้ฟังธรรมพระพุทธเจ้ากล่าวเต้าอั้นแล้ว ก็ว่าโกณฑัญญะได้ดวงต๋าหันธรรมแล้ว เพราะว่าเปิ้นมีสติปัญญาแก่กล้า เพียงแต่กล่าวว่าอันใดเกิดขึ้น อันนั้นจะต้องดับเป๋นธรรมดา เปื้อบ่หื้อคนเฮานี้ได้ยึดมั่นถือมั่นอันใดอันนึ่งตี้ได้มา สมมุติว่าได้รถคันนึ่ง เมื่อได้มาแล้วต้องจาก เฮาวันใดวันนึ่ง กันบ่จากเฮาก็ต้องจากมัน เปิ้นบ่หื้อยึดมั่นถือมั่นในหน้าตี้ในก๋านงาน ถือตั๋วว่าเป๋นเจ้าเป๋นนาย มันเกิดขึ้นวันนั้น สักวันนึ่งมันก็ต้องดับวันนั้น มีทรัพย์สมบัติโอนมาเป๋นของเฮาแล้ววันนั้น แถมสักวันนึ่งมันก็ต้องจากเฮาไป เปิ้นหื้อคนละทิฏฐิมานะ เหมือนกับปัญจวัคคีย์ตังห้าเนี่ย ลดทิฏฐิมานะ ความกระด้างกระเดื่องส่วนตั๋วออกเหีย แล้วยังมีแถมอยู่ ว่าวันพูก ก็ตุ๊ลุงจะได้นำมาเสนอเรื่องนี้ หื้อแก่ปี้น้อง ลูกเต้าหลานเหลนหื้อฟังแถม ฟังกั๋นไปเตื้อน้อยเตื้อน้อย บ่ต้องไปตกอกตกใจ๋หยัง อันกำบ่าเก่าตี้ตุ๊ลุงจะนำมาเสนอนั้น ก็ยังมีอยู่ บ่เสี้ยงเตื้อ เสนอตึงวันตึงวัน เพราะว่าเฮาเป๋นคนเก่าพ่องใหม่พ่อง ตะวานี้ได้กล่าวกำว่า อย่าไปแหงนผ่อตะวันเมื่อเตี้ยง อย่าไปเงี่ยงหูฟังกำเปิ้นเล่า อย่าไปตัดไม้ ไปตัดกิ่งไม้มาฮองนั่ง อันนี้ได้นำมาเสนอหื้อปี้น้องตังหลายฟัง กิ่งไม้หื้อความฮ่ม แดดบ่ส่อง แล้วไปตัดเปิ้นเอามาฮองนั่งซ้ำ แดดจะส่องเมื่อลูน คือหมายความว่าได้เปิ้งปะอาศัยกับใผมาก่อนแล้ว อย่าไปลืมบุญคุณเปิ้น อย่าไปลืมบุญคุณเปิ้น หื้อจะไปตัด หื้อมีกตัญญูกตเวทิตาต่อเปิ้น อันนี้ตุ๊ลุงนำมาเสนอเมื่อตะวา กึ๊ดเอาบุญคุณเฮา ใหญ่หน้ากล้าบานเฮา อยู่มาเป๋นคนป๋านอี้เพราะใผ ต้องนึกเถิงตลอดเวลา ถ้าคนใดนึกเถิงจาอี้ได้ ใจ๋จะสูงขึ้นแถม ใจ๋บ่ต่ำ บ่ดูแควนใผ บ่ต่ำบ่ยอบ จะเป๋นตุ๊เจ้า เป๋นพระนาย เป๋นป้อจายแม่ญิงอยู่ตังบ้านตังจองก็ต๋าม ต้องทบทวนว่า เฮาเป๋นมาจ๋นขนาดนี้เพราะใผ เฮาจะได้นึกเถิงกำสอน กำสั่งกำสอน ต่อไปนี้ ตุ๊ลุงจะเอากำตี้ว่า จังป๋าเยี่ยนและกิ๋นน้ำแก๋ง จังป๋าเยี่ยนและกิ๋นน้ำแก๋ง หมายความว่าอย่างใด เกลียดปลา เกลียดปลาไหล แล้วกิ๋นน้ำแก๋ง คือคนเฮานี้ มันก็เหมือนกับกำตี้ตุ๊ลุงเสนอตะกี้นะ อยู่หั้นแล้วก็จังเป๋นหั้น อยู่ตี้หั้นนะ ตึงวันตึงวันเนี่ย จังตี้หั้น เป๋นครูก็ว่าเบื่อ ว่าเบื่อเป๋นครู ตุ๊กเป๋นตำรวจก็ว่าเบื่อ ตุ๊กเป๋นตุ๊เจ้าก็ว่าเบื่อ เป๋นตุ๊กกับตุ๊เจ้า เป๋นตำรวจ เป๋นทหาร เป๋นข้าราชการ เป๋นลูกจ้างเปิ้นก็เดือดบ่น บ่ได้จ้างได้ย้าง เป๋นสะป๊ะสะเปิ้นตี้ก่ำลังเป๋นเวลาเนี่ย เบื่อ เป๋นผัวก็เบื่อเมีย เป๋นเมียก็เบื่อผัว ลักษณะเนี้ยเปิ้นฮ้องว่า จังป๋าเยี่ยน จังป๋าไหล แล้วก็ยังกิ๋นน้ำแก๋งอยู่ กิ๋นน้ำแก๋งของป๋าไหล จังเปิ้นก็ยังกิ๋น กิ๋นเปิ้นอยู่ เถิงบ่กิ๋นตั๋วก็ยังกิ๋นน้ำแก๋งอยู่ อุปมาเช่นนี้ เปิ้นเปรียบเทียมไว้ว่าเกลียดป๋าไหล กิ๋นน้ำแก๋ง หมายความว่าคนจะเยียะคือคนใจ๋ต่ำ ใจ๋บ่สูง หื้อปากั๋นปรับตั๋วขึ้น เพราะเฮาบ่ได้นึกเถิงบุญคุณของเปิ้น บ่ได้นึกอะหยังสักอย่างอะ มีแต่เบื่อเบื่ออย่างเดียว เฮาได้เงินได้ทองมาใจ๊ตึงวัน ปอเลี้ยงผัว ปอเลี้ยงลูก ปอเลี้ยงเมีย ปอเลี้ยงลูก เพราะอะหยัง ก็เพราะเฮาทำงานเป๋นครู เปิ้นหื้อเงินเดือนเฮา เฮาบ่คำนึงเถิงเงินเดือนตี้เฮาได้ ไปคำนึงเถิงตี้เฮาตุ๊กข์อย่างเดียว ทำนองตี้ว่าเป๋นหนี้เปิ้น เปิ้นมาถาม ได้เปิ้น ด่าเปิ้น ฆ่าเจ้าหนี้ก็มี หาว่าเจ้าหนี้ขายหน้าขายต๋า ตั๋วได้เงินมาใจ๊เพราะใผ ก็เพราะไปยืมของเปิ้น เป๋นหน้าน้อยต๋าน้อยหื้อเปิ้น ยืมเงินก๋องทุนล้านก๋างบ้าน ตี้เปิ้นเอามาหื้อบ้านในล้านล้านนึ่ง เอามาใจ๊แล้ว ลืมบุญคุณเปิ้น โขดหื้อเปิ้น เปิ้นไปทวงเอา หมู่อื่นเปิ้นยืมวันเดียวกั๋นเปิ้นได้หมด ตั๋วบ่ได้เตื้อ แล้วก็โขดหื้อเปิ้น จังเปิ้น อันเนี้ยจังป๋าเยี่ยนแล้วกิ๋นน้ำแก๋งเปิ้นอยู่ เป๋นคนใจ๋ต่ำใจ๋บ่สูง เพราะฉะนั้นใผใค่หื้อเป๋นคนใจ๋สูง อย่าไปลืมเปิ้น เปิ้นก็เดือดร้อน เฮาเดือดร้อนไปเปิ้งเปิ้น เปิ้นหื้อแก้ความเดือดร้อนหื้อเฮาแล้ว เมื่อลูนมาลืมเปิ้น จังเปิ้น ว่าหื้อเปิ้น ปะตี้ไหนก็ถามหนี้ตี้หั้น ก็ตั๋วไปยืมของเปิ้น ถ้าตั๋วบ่ยืมเปิ้นจะไปถามจาใด เนี่ย จังเปิ้นแล้วก็กิ๋นน้ำแก๋งอยู่ อันเนี้ยเปิ้นฮ้องว่าคนใจ๋ต่ำ เกิดมาเป๋นคนแล้ว เอาใจ๋ไปลงไปเป๋นใจ๋สิงสารสัตว์ บ่ฮู้จักบุญคุณของเปิ้น อันเนี้ยป้อออกแม่ออกมันเป๋นกรรมแต๊ บ่ใจ้กรรมเล่น อยู่กับป้อกับแม่ ใหญ่กับป้อกับแม่ ใผเลี้ยงก็ป้อแม่น่ะเลี้ยง แล้วก็จังป้อจังแม่ ขี้จ่มขี้แส้ม เดือดนักสอนนัก อะหยังหมู่เนี้ย หมู่นี้อันตรายเน่อ ว่าซื่อๆ น่ะ คนใดเป๋นคนอย่างอี้น่ะ อันตรายเน่อ เป๋นหนี้เปิ้นก็เซาะมาใจ๊หื้อเปิ้นเหีย เฮาบ่มีปัญญาหยังมาใจ๊เปิ้นก็ไปบอกหื้อเปิ้นเหีย อู้กั๋นดีๆ นี่หลบไปหลบมา หลบหั้นหลบนี่ บ่ใจ้มีเฉพาะศรัทธานาบุญป้อออกแม่ออกตังบ้านน่ะ มีแผวตุ๊เจ้าเนี่ย จ่ม จะจ่มอวดกาจ่มแต๊บ่ฮู้ บ่ได้อยู่บ่ได้ยั้ง บึดอันนั้นบึดอันนี้ บึดคนนึ่งมา บึดคนนึ่งไป แล้วก็อยู่อยู่ เนี่ย เกียดจังป๋าเยี่ยน แล้วก็กิ๋นน้ำแก๋งเปิ้นอยู่ คนชนิดนี้เปิ้นว่าคนใจ๋ต่ำใจ๋ยอบ บ่ฮู้จักบุญคุณของใผ โอ้ มีนัก บ่ว่าอาชีพใด ก๊าขายเหมือนกั๋น ตี๋ 1 ตี๋ 2 ลุกละ ไปก๊าไปขาย เตื้อมาบ่นกับวัด บ่ได้หลับดีนอนดีตุ๊ลุงเหย ตี๋ 2 ตี๋ 3 ก็ได้ลุกละ ไปขายครัว ลุกจากขายครัวมาก็ไปเซาะผักเซาะไม้เซาะครัวมาขายแถม ก็ไปเยียะจาใด ไปบ่นมันเยียะหยัง ในวิถีของพุทธนี่ พระพุทธเจ้าเปิ้นสอนว่าบ่หื้อบ่นหื้อเดือด จะไปเยียะอย่างอั้น เกียดปลาไหลและกิ๋นน้ำแกงอยู่ ไปจ่มอาชีพของตั๋วเก่า ถ้าเฮาบ่กิ๋นน้ำแกงเหีย จังป๋าเยี่ยน บ่กิ๋นน้ำแกงเหีย ก็ไปแถมอย่าง ต้องเอาแถมอย่าง เป๋นแก่บ้าน เป๋นได้ปี๋ ปี๋ป๋ายเดือดละ โอ้ บ่ได้อยู่ได้ยั้ง แต่ว่าวันซืนนี้ก็มีรายนึ่ง เอาหนังสือมาเซ็นตี้เจ้าคณะอำเภอ บ่ได้ยั้ง บึดเซ็นหนังสือ บึดตังวัดตังบ้าน โห แล้วตั๋วไปสมัครเยียะหยังเนาะ สมัครเป๋นแก่หื้อเปิ้นเลือกตั๋วเก่า ผมจะจ้วยบ้านจ้วยจอง พอได้เป๋นแต๊ จ่มแถมเมาะ ก็ไปจ่มมันเยียะหยัง บ่ได้อยู่ได้ยั้ง บึดอันนึ่งก๋านส่วนตั๋วเปิ้นบ่ได้เยียะว่า แล้วใผจะมาอวดมาอ้างตั๋วเก่า อันนี้คือใจ๋ใค่ต่ำไป บ่ได้บ่นไปเดือดก่ะ เมื่อเฮาอาสาสมัครจะได้เป๋นคนใจ๊ของจาวบ้านจาวจองก็ดักนะหั้น บ่นเข้าบ่นเข้า แถมสมัยหน้าเขาบ่เลือกละ โอ้ มันจ่มมันเดือดเว้ย เยียะหยังก็บ่เป๋นจะเป๋นนะ เป๋น อบต. ก็จ่ม บึดนายกใจ๊ บึดปลัดใจ๊ จ่มแถมเมาะ เดือดแถมเมาะ อันเนี้ยมันเป๋นอย่างอี้เน่อ กรรมของเปิ้นตี้เปิ้นแยกแยะมานะ เกียดปลาไหล แล้วกิ๋นน้ำแกงเนี่ย ก็ทำงานของเปิ้นหั้น ได้เงินเดือนหั้น ตะอั้นตะอั้นก็ยังดีแล้วอยู่ หยาบเอา เป๋นตุ๊เจ้าพนายก็ว่าเบื่อ ก็เพราะตั๋วเองน่ะใค่เป๋น แล้วไปเบื่อได้จาใด ไปอยู่วัดอั้นก็บ่ม่วน ไปอยู่วัดนี้ก็บ่ม่วน เพราะตั๋วเองโล่นไปขออยู่กับเปิ้น แล้วไปบ่นไปจ่มหื้อเปิ้นบ่ม่วน จะไปอยู่ตี้ไหน ใค่อยู่ก็ไปอยู่มรหกปู้นก็ได้ อันนี้เป๋นกรรมตี้ตุ๊ลุงนำมาเสนอว่า เกียดจังป๋าเยี่ยนและกิ๋นน้ำแก๋ง ใผเกิดวันนี้ตุ๊ลุงจะปั๋นปอนหื้อเน่อ หื้อมีโจคมีลาภ ปราศจากโรคภัยไข้เจ็บตังมวล อยู่ม่วนกิ๋นหวาน หื้อมีสติผญาปัญญาเฉลียวฉลาด ทั้งจาตินี้และจาติหน้า เกิดมาจาติใดหื้อได้เป๋นเจ้าคนนายคน อุดมไปด้วยทรัพย์สมบัติ ปั๋นปอนวันเกิดหื้อได้อยู่ดีมีสุข อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา จันตุจุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สะตะวะสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง